สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงพญาผาบ ได้ประกาศหื้อคนมาร่วมเสิก ซึ่งก็มีคนมาลงเส้นเถิง 2,000 กว่าคน ทำพิธีเพื่อจะออกเสิก แล้วก็แยกย้ายกั๋นไป หื้อไปเตรียมตั๋วกั๋นตี้บ้าน หลังจากแยกย้ายกั๋นไปแล้ว ต๋อนบ่ายวันนั้นฝนก็ตกหนักจ๋นลืมหูลืมต๋าบ่ขึ้น คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาผาบหื้อท่านฟังต่อไป หลังจากแยกย้ายกั๋นตี้วัดฟ้ามุ่ย พญาผาบก็ไปขอพระวัดแพะกับพระวัดหนองไคร้ หื้อไปสืบข่าวในตั๋วเมืองเจียงใหม่ แล้วก็ขอหื้อไปหาอุปราชเจ้าอินทวโรรส แจ้งหื้อฮู้ว่าจักกระทำเสิกในครั้งนี้ คราวนี้ขอทำความเข้าใจ๋เถิงเจ้าอินทวโรรส ซึ่งเป๋นอุปราชของเมืองเจียงใหม่ เป๋นผู้กุมทหารของเมืองเจียงใหม่ตึงหมด ซึ่งตั้งอยู่ก๋างเวียงเจียงใหม่ รอคำสั่งจากเจ้าหลวงเจียงใหม่เจ้าวิชานนท์แต่เพียงผู้เดียวเต้าอั้น เจ้าอินทวโรรสเกยเป๋นนายเก่าของพญาผาบ ตี้พญาผาบเคารพและเกรงใจ๋ยิ่งนัก ในคืนวันตี้ 16 ฝนก็ตกหนักจ๋นลืมหูลืมต๋าบ่ได้ แม่น้ำคือก็ล้นฝั่ง ท่วมแคว่นหนองจ๊อม ท่วมบ้านจาวบ้านจาวเมือง สูงจ๋นเปียงหัวเข่า หมู่คนเมืองก็ขนข้าวขนของหนีน้ำกั๋นตึงคืน จ๋นแจ้งฝนก็ยังบ่หยุดเอื้อน ปอเจ๊าวันตี้ 17 กันยายน ฝ่ายพญาผาบกับสหายผู้ร่วมศึกกั๋นแต่เก่าก่อน นำโดยพญาโกหากับพญาจินใจ๋ ก็มารวมตั๋วกั๋นตี้บ้านพญาผาบได้ประมาณ 300 กว่าคน ก็ออกเดินทางฝ่าสายฝนไปตี้หน้าวัดเกตตั้งแต่เจ๊ามืด โดยหื้อพญาโกหาอยู่ตี้บ้านพญาผาบ ถ้าแจ้งแล้วก็หื้อก้อยตี๋กลองรวมหมู่ สำหรับหมู่ตี้ลงเส้นไปสมทบในภายหลังตี้หั้น ปอหมู่พญาผาบไปเถิงหน้าวัดเกตก็แจ้งพอดี ฟากตะวันออกของแม่น้ำปิงก๋ายเป๋นเมืองร้าง หมู่ฝรั่งแขกเจ๊กจีนหินแห่ ก็ปากั๋นหนีข้ามฝั่งแม่น้ำไปเหียสิ้น คงเหลือบ้านเฮือนฮ้านก๊าร้างบ่มีผู้คน หมู่เขาตึง 300 กว่าคนก็เข้ายึดบ้านเฮือนตี้หั้นเป๋นตี้ตั้ง รอก๋ำลังจากพญาโกหาตี้จะนำมาสมทบในภายหลังตี้หั้น ส่วนตี้บ้านพญาผาบสันป่าสักหลวง ปอแจ้งต๋อนเมื่องาย พญาโกหาก็ตี๋กลองหลวงเรียกจุมนุมพล ฝ่ายหมู่อาสาร่วมฮบก็เป๋นอันอ่อนเปี้ยเพลียแรง ขนของหนีน้ำคืนฮุ่ง ปอจะกำปืนกำดาบออกบ้าน หมู่ลูกเมียเขาก็จั๊กเขาไว้ จั๊กกั๋วมีภัยมาสู่ครอบครัว ก็ไห้ๆ หุยๆ เป๋นตี้น่าเวทนายิ่งนัก บ่อาจตัดใจ๋จากลูกเมียได้ พญาโกหาตี๋ก๋องหลวงได้เกิ่งวัน จากตี้ลงเส้นฮับปาก 2,000 กว่าคน เอาแต๊ๆ มาเพียง 20 กว่าคนเต้าอั้น พญาโกหานำก๋องอาสามาสมทบกับพญาผาบในวันตี้ 17 กันยายนต๋อนบ่าย เพียง 20 กว่าคนเต้าอั้น รอจ๋นบ่ายแก่ๆ ตุ๊เจ้าวัดแพะกับวัดหนองไคร้ ก็เตียวข้ามขัวแขกมาหาหมู่พญาผาบตี้หน้าวัดเกต แจ้งข่าวว่า หมู่ทหารเมืองละปูนกับเมืองลำปางประมาณ 2,000 กว่าคน ตั้งพลอยู่ตี้ข่วงสิงห์ ซ้อมยิงปืนของหมู่สยามจาวใต้ตี้เอามาแจก เป๋นปืนสมัยใหม่ บ่ต้องยัดเฝ่าใส่บ่าแต๊บ เอาลูกปืนยัดก็ยิงได้เลย มีอานุภาพสูงยิ่งนัก กล่าวกั๋นว่าในระยะ 100 วา สามารถยิงฝาไม้สักหนานิ้วผดหล่าย ว่าอั้น ตุ๊เจ้าวัดแพะกับวัดหนองไคร้ก็กล่าวต่อว่า ไปปะกับเจ้าอุปราช เจ้าอินทวโรรส ต้านก็บอกมาว่า ถ้าพญาผาบฝ่าหมู่ละปูนกับหมู่ลำปางมาเถิงประตู๋ต้าแปได้แต๊ ก็จะจัดก๋ำลังหมู่เจียงใหม่ไปเปิดประตู๋หื้อ ฮ่วมกั๋นฟื้นสยามจาวใต้ตวยกั๋น ว่าอั้น ขณะตี้ปึกษากั๋นอยู่นั้น ข้าเก่าของเจ้าแม่เตพไกรสรก็นำสารจากเจ้าแม่มาเถิงพญาผาบ ณ ตี้วัดเกตตี้หั้น ท่านผู้ฟังตี้เคารพทุกท่าน เรื่องพญาผาบได้เขียนเล่าไว้ในปั๊กกะปืนตั๋วเมืองของเฮามากนัก ผมก็ได้ค้นคว้าประกอบกับได้ฟังเรื่องเหล่านี้ จากลูกหลานของขุนนางเมืองเจียงใหม่ตี้มีนามว่าขุนยศยิ่ง ผมก็ได้นำมาเรียบเรียงและเล่าหื้อท่านฟังโดยละเอียด ยังบ่จบเตื้อครับ ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า เมื่อคืนหื้อกวาดเข้า เมื่อเจ๊าหื้อกวาดออก วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ